ভিউয়ার্স, আপনারা দেখতে পাইছইন, আজকে থাকি কয়দিন আগে আমরা অউ দোকানর একটা ভিডিও বানাইয়া আসলাম, আপনারা দেখতে পাইছইন, যেখানো ফ্রিজ, এই সেই অতা মিলে। আজকে আবার অউ দোকানো আইছি, কিতা লাগি আগে সব আইটেম পুরা আছলো না, আজকে তান ইখানো নতুন একটা আইটেম আইছে, আপনারা অউ দেখতে পাইবা আপনারা স্যামসাং টিভি। আপনারা চাইলে এই যে স্যামসাং টিভিগুলা আপনারা, এই যে স্যামসাং টিভি, ওটা খুলো চাইন ধরো বা গো। এই যে স্যামসাং টিভি আপনারা নিতা পারবা ফাইন্যান্সে। আপনারা অউ দেখতে পাইরা, আমি এখন একটা টিভি অখান থাকি খুলিয়ার। যে টিভি আমি কার্টুনর ভিতরে দেখা যায় না, কিতা টিভি। খুব ভালা অইবো। আপনারা ইখানো আইলে, আপনারা যদি চাইন আপনারা টিভি নিতা, তে আপনারা টিভি ইনস্টলমেন্টে পাইবা। আপনারা ইনস্টলমেন্টে একলগে একটা টিভি লওয়া তা বাক্কা সমস্যা নাই। আজকে 18-20 হাজার টেকা এক টিভির দাম অই যায় 15 হাজার টেকা। একলগে 15 হাজার টেকা দেওয়া বাক্কা কষ্ট পড়ি যায়। যদি আপনারা ইনস্টলমেন্টে নেইন গিয়া, তে আপনারা মাসে মাসে মনো করো আপনারা 2000 পড়উক, 1500 পড়উক, আপনারা মাসে মাসে ইনস্টলমেন্টটা ক্লিয়ার করি দিয়া আইবা গিয়া। কিতা লাগি? অউ দেখইন, আপনারা টিভিটা দেখইন, খুব সুন্দর টিভি। দেখইন, খুলইন না দাদা। অউ দেখইন। এই দেখইন, খুব সুন্দর টিভি আপনারা পাইবা। আপনারা ইউটিউব বা এবং খেলাধুলা টিভি দেখতা পারবা আপনারা যে কোনো সময়। কত ইঞ্চি সাইজ? 32 ইঞ্চি। হ্যাঁ, আবার সাইজ বড় আছে, 32 ইঞ্চি সাইজ। আচ্ছা, টিভির দাম কত পড়ে আপনার? তা 14,900 টেকা। আপনার শুনইন। কিন্তু কেউ ভিডিও দেখিয়া আইলে ডিসকাউন্ট পাইবা, কোনো অসুবিধা নাই। আচ্ছা, টিভির দাম অইলো 14,900 টেকা। আপনারা যদি কেউ আমরার বরাক কণ্ঠর ভিডিও দেখিয়া আইন, তে আপনারা ইটা কিছু একটা ডিসকাউন্ট পাইবা। আরেক মাত, আপনারা কইতা পারইন কি, আমি ইটা ফাইন্যান্সে নিমু বা ইনস্টলমেন্টে নিমু, ইটা ইনস্টলমেন্টে নেওয়ার কারণে আপনার দাম বাড়ি যিতো পারে। না, আপনে যদি ইনস্টলমেন্টেও নিন, আপনার 14,900 টেকা অইবো। যে এইলা নায় যে ইনস্টলমেন্টে নগদ 14,900 টেকা, ইনস্টলমেন্টে ইটা 15 হাজার টেকা, ইলা কিচ্ছু নায়। আপনে ইনস্টলমেন্টে নিলেও অউ দাম পাইবা। এর বাদে আরেকটা অফার আপনারা দাদা কইছইন, শুনছইন তো আপনারা, যদি কেউ বরাক কণ্ঠর ভিডিও দেখিয়া আইন, আপনারা ইটার মাঝে একটা ডিসকাউন্ট পাইবা। তো ইটা আর কিতা আছে দেখাইন। আর আপনারা দেখাই। নতুন নতুন ডিজাইনর ফ্রিজ আইছে, ওটা দুই চাইরটা দেখাইন আপনে। নতুন নতুন ডিজাইনর ফ্রিজ আইছে, আপনারা ফ্রিজ ইনস্টলমেন্টে নিতা পারবা। এসি আছে, আমি এসি দেখাই। আপনারা ফ্রিজটার ভিতর দেখইন, দেখইন, বহুত সুন্দর, বহুত সুন্দর ডিজাইনর ফ্রিজ দেখইন। আপনারা ইটাও আপনারা ইনস্টলমেন্টে নিতা পারবা। ইটার দাম অইলো 17,000, বুঝছইন নি? যদি আপনার সিবিল ভালা অয়, ডাউন পেমেন্ট কম দিয়া নিতা পারবা। আর ইলা অইতো পারে আপনার সিবিল ইলা ভালা কিমান, আপনে কি জিরো ডাউন পেমেন্টেও আপনে ফ্রিজ নিতা পারবা, বুঝছইন নি? আপনারা যদি নিতে অইন, তে ইখানো আইন জানি। আইন, আপনারারে দেখাই আমি, আরও আছে দাদার ইখানো, দাদার ইখানো আরও আছে, এসি আছে, আপনারা এসিটা দেখিলেন, আইন। আপনারা দেখতে পাররা অউ এসি দাদায় খুলরা। আজকে আমরা যেটা দেখাইমু, প্যাকেটর ভিতরে দেখানি অইতো নায়। আমি দাদারে কইছি, আপনে যেটা দেখাইবায়, আমরারে খুলিয়া ক্লিয়ার কাট দেখাইবা। কিতালে আমার ভিউয়ার্সরা দেখতা, দেখি আপনারা ইখানো ওখানে বাতাইবা। বুঝছইন নি? আপনারা যদি কেউরর এসি লইবার দরকারে পায়, ফ্রিজ লইবার দরকারে পায়, টিভি লইবার দরকারে পায়, আপনারা অউ জাগাত আই যিবা। আপনারা পাথারকান্দি দিকে যাইন, আতর ডাইন সাইডে পাইবা, আপনারা বোর্ড দেখতে পাইবা। আর যদি আপনারা যদি নিলাম বাজার থাকি আইন, তে আপনারা আতর বাউ সাইডে দেখতে পারবা, কাইস্তগ্রাম বাজারর ঠিক মধ্যখানে এই দোকানটা, ইলেকট্রনিক দোকানটা। এর বাদে যদি আপনারা দেখইন যে আপনারা কাইস্তগ্রাম লামিয়া দোকানটা পাইতরা না আপনারা, তে আপনারা আমরার ভিডিওর নিচে স্ক্রিনো আপনার এই দাদার নম্বর দেওয়া থাকবো, দাদার নম্বর যোগাযোগ করবা, জাগাত আইয়াও যোগাযোগ করতে পারবা। আর যদি আমরার ভিডিও দেখিয়া যদি কেউ আপনার বাড়িত থাকিয়া যদি কইন, তে যোগাযোগ করিয়া আইতাম, ঠিক আছে, দাদার লগে যোগাযোগ করিয়া পুরা বুঝাপড়া করিয়া বুঝিয়া আইবা, আনতে পারবা। এখন আপনার এসি দেখইন, এসি খুলে অইছে। এসি, অউ দেখইন, ইটা অইলো গিয়া three star, LG. LG কোম্পানির থ্রি স্টার পাইবা, টু স্টারও পাইবা, four star, five star, সব সাইজর পাইবা। তবে ইটার খুলা অইছে আপনার থ্রি স্টারর, বুঝছইন না? ইটা অইলো গিয়া dual compressor, 6 in 1, 6 in 1 facility OLA, with inverter technology, ইনভার্টারেও চলবো। আচ্ছা। আর ইনভার্টার তো আমার গেছে আছে অলরেডি। আচ্ছা। ফ্রিজ তো বহুত বিভিন্ন ধরনর আছে, আপনারার ভিডিওর মাধ্যমে ভিউয়ার্স অকলরে দেখাইন, বিভিন্ন ডিজাইনর নতুন নতুন ফ্রিজ আইছে, সব ফ্রিজ দেখাইন। আপনারার ভিডিও দেখিয়া যেইন আইবা 10 তারিখর ভিতরে, 10 তারিখর ভিতরে যেইন আইবা 3 কিলোমিটার পর্যন্ত ফ্রি পাইবা ডেলিভারি। যদি কোনো মানুষে আমরা বরাক কণ্ঠর ভিডিও দেখি আপনার ইখান দাদার ইখানে কিনইন, ফ্রিজ কিনইন, টিভি কিনইন, টিভি কিনলে তো আর ডেলিভারি চার্জ লাগের না, আর কোনো লাগের না। যদি ফ্রিজ কিনইন, আপনারা 3 কিলোমিটার পর্যন্ত দাদায় নিয়া পৌঁছাই দিবা, ইটা দাদার দায়িত্ব। আর ইটা কত, 1 টন না 1.5 টন? 1.5 টন। ইটার দাম কত পড়ে? ফাইন্যান্সেও নিতা পারবা, ফাইন্যান্সে নিলে একবারে কম ডাউন পেমেন্ট দিয়া, ইলাও, এই কোনো কাস্টমারর অয়, জিরো ডাউন পেমেন্টে এসি দেওয়া যায়, জিরো ডাউন পেমেন্টে ফ্রিজ দেওয়া যায়, এরকম সিস্টেম আছে। ইটাও তান যদি জিও ভালা থাকে যদি। জিরো ডাউন পেমেন্টে দেওয়া যায়। আচ্ছা, ইটার দাম কত পড়ে এমনে? ইটা আপনার আমরা বেচছি 39,800 টেকা, যদি কেউ ভিডিও দেখিয়া আইন তে ডিসকাউন্ট করা যাইব। দেখইন, ইটার দাম অইলো 39,800 টেকা। যদি কেউ ভিডিও দেখি, আমরা বরাক কণ্ঠ ভিডিও দেখি ইটা কিনা চাইন, তে আপনারারে একটা ডিসকাউন্ট দাদায় করবা, কত করবা ইটা কইতে না। কিন্তু অউ যে 39,000 টেকা ক্যাশ নিলেও দাম, আপনার ইনস্টলমেন্টে নিলেও দাম, যে ইনস্টলমেন্টে নিবার সময় যে ইটা কোনো কিচ্ছু বাড়িতো নায়, জাগাত থাকবো রেট, আপনারা মনো রাখবা ইটা। আর যদি আপনার নিবার ইচ্ছা থাকে, আপনার দাদার লগে যোগাযোগ করবা। আমার ইখানো তো বাজাজ ফাইন্যান্স তো অলরেডি আছেউ, কিন্তু স্যামসাং ফাইন্যান্স আইছে, Samsung finance, Samsung finance কাস্টমারর ক্ষেত্রে গিয়া বেশ ভালা, জিরো ডাউন পেমেন্টে স্যামসাং ফাইন্যান্সও দেওয়া যায়। তো স্যামসাং ফাইন্যান্সে বিশেষ করি গিয়া স্যামসাং প্রোডাক্টগুলা হয়, Samsung AC, Samsung fridge, ওগুলা হয়। যে কোনো কাস্টমার আইয়া নিতা পারবা, কইতে গিয়া আপনার ইনভার্টার আছে, fridge, washing machine, AC, TV, এগুলা সব তো নিতা পারবা। আপনারা শুনছইন তো দাদা কিতা কইছইন? তান ইখানো নতুন একটা, আমরা আগে একটা ভিডিও বানাইছিলাম, ই ফেসিলিটি আছিল না, ওই যে একটা কইছইন আপনার স্যামসাং ফাইন্যান্স, তো আরেকটা আইছে, স্যামসাং ফাইন্যান্স আইছে। আপনারা স্যামসাং ফাইন্যান্স করতাও পারবা, বাজাজ ফাইন্যান্সও করতা পারবা। এই দেখইন ওয়াশিং মেশিন, এই মেশিনটার দাম কত পড়ে আপনার এমনে? ইটা বেশিরভাগ হয় কিতা কেজি সিস্টেমর উপরে। ইটা অইলো গিয়া আপনার 7 কেজি 500 গ্রাম। 7 কেজি 500। ইটা আছে 7 কেজি, 8 কেজিও আছে আমার কাছে, 6 কেজিও আছে, 7 কেজি, 7.5 কেজি, সব সাইজ অ্যাভেলেবল আছে। আচ্ছা। ইটা ডিসপ্লে সব করা সম্ভব হয় না, দোকান ছোট হিসাবে। আচ্ছা। তো ইটা এমনে ফাইন্যান্সে নিলে যে রেট, ক্যাশে নিলে অউ রেট। এমনে কত দাম? বাড়িতো না। এমনে আমরা বেচি 15,900 টাকা। ভিডিও দেখিয়া কেউ আইলে তো বহুত কম অইবো, আপনারা ভিডিও দেখিয়া যে নিবা। ইটার দাম অইলো 15,900 টাকা। আপনে যদি ইনস্টলমেন্টে নেইন, তে ইটার দাম 15,900 থাকবো, 16,000 অইতো নায়। তে আপনারা ফাইন্যান্সে ইখানো নিতা পারবা আইয়া, আপনারা যে কোনো সময় আইয়া আইতা পারবা, নিতা পারবা। দাদা সব সময় ইখানো থাকইন, আপনারা দাদার ফোনো যোগাযোগ করবা। আরো একটা আইটেম আইছে, দাদা ইখানো নতুন আইছে। আজকে দাদা কইছে, "তুমি আমার ইখানো দুই তিনটা আইটেম নতুন আইছে, আগর ভিডিওত আমি দিতাম পারছি না।" দাদার ইখানো জিও আইছে নতুন কুলার। হ্যাঁ, চাকা আছে, চাকা লাগাইলে। ভিউয়ার্স, ওইটা অইলো কুলার, ইটা চাকা আছে। আপনার ঘরো যে কোনো সময় ধাক্কা মারি যে কোনো জায়গায় নিতা পারবা। এটাও আপনারা ইনস্টলমেন্টে পাইবা। আপনার ইটার দাম কত পড়ে? ইটা 8,900 টাকা। 8,900 টাকা। ওই ইনস্টলমেন্টও থাকবো 8,900 টাকা। আপনে ক্যাশ নিতা চাইন, 8,900 টাকা অইবো। গতিকে আপনারা ই সুযোগ হারাইবা না। যার কুলারর দরকার, ওয়াশিং মেশিনর দরকার, টিভির দরকার, ফ্রিজর দরকার, আমরার এই দাদার দোকানো আও, আইয়া আপনারা দেখইন, দেখিয়া জিনিস লইয়া যাইন। আমার দোকানর অ্যাড্রেস তো খাইস্তগ্রাম, মেইন রোড খাইস্তগ্রাম। তো ইখান ইলেকট্রিকর দোকান, রহমান ইলেকট্রিক্যালস। তো ইখানো ইলেকট্রিক্যালস সব গুডস মিলে, আর বিশেষ করিয়া তো fridge, washing machine, inverter, AC, এই ক্ষেত্রে গিয়া সব কিছু পাইবা।